1000 ވުރެ މާ މަތީގައި އަދަދު އެބައޮތް. އަޅުގަނޑުމެން ހަމަ އިޢުލާން ކުރިތާ ހަމަ ކުޑައިރުކޮޅެއް ތެރޭ ނަން ނޯޓް ކުރައްވާފަ. އަދި އޭގެ އިތުރަށް މިދެންނެވި ގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ލިސްޓު ފޮނުވަމުން މި ގެންދަވަނީ. އެބޭފުޅުން ވަޑައިގަންނަވާނީ އެބޭފުޅުންގެ ދަތުރު ކުރައްވާ ކަންނެލި އޮޑީގަޔާ މިކަހަލަ މަސްދޯނި ފަހަރުގަޔާ އަދި ދަތުރު ކުރައްވާ ބޯޓު ފަހަރުގަ އެބޭފުޅުން އަމިއްލަ ޚަރަދުގަ ވަޑައިގަންނަވަމޭ. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ތިމަންނަމެންނަށް ތެޔޮ ދިނީމަ ވަޑައިގަންނަވާ ގޮތަށް މިހާވަރު މިގެ ލިސްޓު އެބައޮތޭ. އަޅުގަނޑުމެންނަށް 1000 ވުރެ މާ މަތީ އަދަދެއް އެބަ މިހާރުވެސް ނަން ނޯޓް ކުރެވިފަ. އިއްތިހާދުގެ ވިސްނުންފުޅުގަ އެބައޮތް މިދެންނެވިހެން އެކަށީގެންވާ އަދަދެއްގެ މީހުން ވަޑައިގަންނަވަން ތިބި ރަށްރަށަށް އަޅުގަނޑުމެން ދަތުރުގެ އިންތިޒާމް ކޮންމެސް ގޮތަކަށް ހަމަޖައްސައިގެން، ވީހާ ޚަރަދު ކުޑަ ނިޒާމެއް ހަމަޖައްސައިގެން ނަމަވެސް އެބޭފުޅުންނަށް ވަޑައިގަންނަވާނެ އިންތިޒާމްތައް ރާވައިދިނުން.